소년난 우리 박숙자 시인님 모셔서 김소월 씨의 초음을 보내드리겠습니다. 이게 지금 유튜브에 들어갔기 때문에 잠깐만 멘토 좀 보시겠어요? 조금 현주 좀 해주시길 바랍니다. 자 이번에도 시인 가수님이요. 우리 분학교에서 가장 소문나는데요. 김소월 시인님의 초음, 박숙자 시인님 모셔보겠습니다. 네, 박수 함께 하겠습니다. 박수 함께 하겠습니다. 초권 김소월 산산이 부서진 이름이요. 허공중에 헤어진 이름이요. 불러도 지니없는 이름이요. 부르다가 내가 죽을 이름이요. 신중에 남아있는 말 아무 말이면 끝끝내 빠지지 못하였구나. 사랑하던 그 사람이요. 사랑하던 그 사람이요. 붉은 해는 서상마리에 걸렸다. 자슴에 우리도 슬픔이 품다. 떨어져 나가는 산기에서 나는 그대의 이름을 부르노라. 서름에 겹도록 부르노라. 서름에 겹도록 부르노라. 부르는 소리는 껴가지만 하늘과 땅 사이가 너무 넓구나. 선체로 이 자리에 돌이 되어도 내가 부르다가 죽을 이름이요. 사랑하던 그 사람이요. 사랑하던 그 사람이요. 사랑하던 그 사람이요. 사랑하던 그 사람이요. 박수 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 참 같은 여자도 참 예쁘시죠. 저와 우리 아들인데 대단히 안고.